하품. 혹시 방금 하품하지 않으셨나요? 오늘은 왜 하품이 전염되는지 알아볼게요. 나는 전혀 피곤하지 않은데 다른 사람이 하품하는 걸 보면 왜 나도 모르게 따라하게 될까요? 놀랍게도 이건 당신의 공감 능력이 뛰어나다는 증거입니다. 뇌 속 거울 뉴런이 타인의 행동에 공감하며 그대로 따라하게 만드는 거죠. 하품을 따라하는 당신, 따뜻한 사람이라는 증거랍니다. 1분 만에 똑똑해지는 특별한 정보였습니다.